sẽ có những thua bị từ bồn kinh điển tầm nguồn mùi cà rạt từ from mùi việt pram đi ở miền Lào từ bồn xịt con từ bồn kinh điển ní chỉ từ bồn thòng chít xuất tạm đó hay mình miền dọc từ tầm là po rồi ao chân này cho này bảo vệ thế thì ao chung mua chỉ bị xong cái ta ăn hit natural sapphire ឬ antrich natural sapphire ដូច្នេះគឺគេអត់យកទៅច្នៃវាបន្ថែមឲ្យ color វាចាញ់ចាំងនេះទេគឺបានពីដំបូងមកគឺគេច្នៃយកតែម្ដងជាតម្រង់ដំបូងតែម្ដងគ្រប់ដំបូងមិនថាកណ្ដៀងឬបន្ទឹមឬមួយដំបូងមកសណាយឬពេជ្រទេតម្លៃរបស់វាខុសគ្នាទៅតាមចរណៃក្នុងដំបូងឬភាពភ្លឺចាញ់ចាំងនៃដំបូងកណ្ដៀងនេះបើសិនណាជាចរណៃវាចាញ់ចាំងល្អគឺតម្លៃរហូតដល់អាច$1000ក្នុងមួយក្រាបនេះគឺនិយមទៅតាមចរណៃដំបូងទាំងអស់កណ្ដៀងមានកម្រិតរឹងរហូតដល់9ចន្លោះ9ទៅ10ដែរគឺដូចម៉ូសណាយដែរប៉ុន្តែវានៅក្រោមពេជ្របន្តិចពេជ្រ10ជានិច្ចការហើយកណ្ដៀងម៉ូសណាយកន្ទឹមគឺ9ជាងបាទ